บ่ได้ก็บ่เอาคลิปเมื่อย เอาหยังก็เว้านั่นๆ กว่า เมื่อยแท้ เดี๋ยวสิมาถ่ายคลิป เดี๋ยวสิมาทอดกล้วยอยู่นี่ บ่ได้กินจักเทื่อเลย เวลานี้เป็นเวลาบ่าย 2 โมงครึ่งจ้ะพี่น้องจ๋า ข้าวเที่ยงก็ได้กินกิน ซอดตั้งแต่ 10 โมงเช้า หรือ 11 โมงวะ 10 โมงอะ มา 11 โมงเลยทอด นั่งอยู่นี่จักชั่วโมงพี่น้อง คำนวณเบิ่ง ปี๊บ จากนางฟ้าหน้าขาวเป็นนางฟ้าหน้าแหล่แล้วจ้ะพี่น้อง หน้าเหลื่อมมากๆ บัดนี้ นางฟ้าลงสวรรค์จ้ะ คิดว่ามันก็บ่ได้ชนเลย บ่ได้ชนแล้วจ้ะ เมื่อยแล้วพี่น้อง ดูหน้าตา สบายดีรอบบ่ายจ้ะพี่น้อง สบายดีเบิดทุกคนทุกคนจ้ะ งามๆ เมื่อยก็ต้องรักษาอันคำว่านางฟ้าไว้ ต้องไหว้สวยๆ ค่ะ วันนี้เหนื่อยเลยจ้ะ วันนี้ไม่ได้ถ่ายคลิปเลยนะ เดี๋ยวตอนเย็นค่อยถ่ายทีเดียวดูจะดู จ้ะ ใกล้แล้วพี่น้อง ใกล้สิเสร็จแล้วจ้ะ ป้าบัวก็ไปหาตำบักหุ่งหยังสู่เจ๊สีกิน ก็ค่อนข้างเสียนั่นนะเด้อพี่น้อง เพราะว่าหม่องนี่มันแคบ หม่องบ่อนป้าบัวไว้เฮ็ดล้างถ้วยล้างจาน พอเจ๊เจี๊ยบเรามาใส่พื้นที่ทอดกล้วยแล้วมันก็ค่อนข้างเสียนั่นแน่ โคกแน่จักหน่อย ครัวมันเล็กจ้ะ ครัวมันเล็ก นี่ จากที่เพิ่นนั่งมาหลายชั่วโมงพี่น้องจ๋า ไปสู้กับกะละมัง สวยงามจ้ะ หนึ่งกะละมัง สองจ้ะ เบิดค่ะ หมดแล้วจ้า สามจ้ะพี่น้อง นี่ ความสวยงาม เหลือแต่เชื่อมน้ำตาลเนาะ บาดนี้เนาะ ก็เป็นอันว่าเสร็จสิ้นสำหรับภารกิจออเดอร์วันนี้ของเจ๊เจี๊ยบ ก็ไป ป้าบัวก็สิไปซอยกรอกใส่ถุงใส่หยังแหละ เชื่อมน้ำตาลก็ให้เพิ่นกินข้าวกินน้ำเสร็จพุ้นละพี่น้องเอ้ย โอ้ย ไปแต่อีตนเพิ่นนี่ได้พวกนั่งหน้าเหลื่อมมากๆ ป้าบัวซอยก็บ่ได้ซอยเต็มที่ปานใดพี่น้อง เพราะว่าป้าบัวก็แล่นไปแล่นมา จ้า ว่างจากอันร้านก๋วยเตี๋ยวป้าบัวก็แล่นมาคนซอยมาอันนั้นทอดซอย เล็กๆ น้อยๆ นั่นแหละ บ่ได้เต็มที่ หลักๆ ก็เพิ่นก็ลุยอยู่ผู้เดียว เพิ่นก็แก๊กก็แก๊กก็แก๊กอยู่นะ โอ้ย สวยเด้พี่น้อง สวยงามจ้ะ ไปมาเลย ข้างตื่น โอ้ย เป็นอัน สุดท้าย กระทะสุดท้ายพี่น้อง สำหรับภารกิจของเจ๊เจี๊ยบวันนี้ นี่ เสร็จสิ้นเรียบร้อยค่ะวันนี้ สำหรับภารกิจของนางฟ้ากล้วยฉาบจ้ะพี่น้อง โอ้ย ผู้นมเนิมบ่ได้ห่วงเลยผู้พี่น้องเอ้ยผู้ โอ้ย ออก โอ้ย นมก็เหี่ยพอนม ใส่ละผ้าขี้ริ้วเด้ เว้าซะน่าเกลียดเลย ผ้าจับกระทะ ว่าแนวนี้ เอานี่ บ่ ได้ละ ได้แล้วบ่ เอาวางเลย ค่อยได้เฮ้ย ค่อยได้เฮ้ย กระจกกระจัก โอ้ย เฮ็ดผู้เดียวกะลุกกะลัก พี่น้อง ปิดไว้ก่อน ถือว่าเยอะ เยอะกว่ามื้อเช้าอีกเนาะ สำหรับออเดอร์ที่ส่งพัทยาได้เนาะ โอ้ นี่แหละพี่น้อง ส่งพัทยา จ้ะ นี่ เดี๋ยวน้ำตาลก่อน ขั้นตอนสุดท้ายของเจ๊เจี๊ยบวันนี้ กะสิอันนั้นแหละพี่น้อง เดี๋ยวน้ำเชื่อมราดแล้วก็เสร็จแล้วจ้ะ เสร็จก็ไปหากินข้าวพักผ่อนแล้วกะบ่แน่ อาจสิชวนเพิ่นแจกกล้วยให้มันเสร็จๆ ซะในหมู่บ้านนี่พี่น้อง ก็สิได้แจก มันอันนั้นแหละ บ่ได้แจกก็บ่ได้แจกนะคะ เฮาก็เว้าเผื่อไว้ ถ้าได้แจกก็ติดตามคลิปเบิ่งพี่น้อง ถ้าแจกก็อาจสิเห็นคลิป ตอนเย็นแล้วเขาก็ไม่ค่อยนั่นกันอยู่ เบิ่งเวลาก่อน น้ำตาลไว้ไหนวะ ถ้าเสร็จก่อน 3 โมงครึ่งก็อาจสิได้แจก เพราะว่าเฮาก็ใช้เวลาแจกบ่โดนนะ 10 นาทีก็เสร็จละเนาะพี่น้อง แจก เพราะว่าเฮาไปแจกนะ เวลาเพิ่นกำลังชุมนุมกันอยู่ตรงข้ามร้านป้าบัวนี่นะ เฮาบ่ต้องเลาะบ้านเลย นมก็จะไม่ครบ อ้าว ยังยุ่งกับนมอีกอยู่เดี๋ยวนี้นะ เฮ้ย พี่น้องเอ้ย บ่ฮ้อน สิจั่งใด๋ มึงในสุดน่ะก็ได้ บ่มัดก็ย่านน้ำตาล ก็ย่านมดเขา มัด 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 อ่ะ ปล่อยให้เพิ่นเชื่อมน้ำตาลของเพิ่นไปพี่น้อง เคี่ยวน้ำตาลก่อน เคี่ยวน้ำ ำตาลก่อนจ้ะ เคี่ยวน้ำตาลจ้า ฉันบ่ได้สั่งนะคะ ฉันกะเอาโลดค่ะ เพราะว่ามีความหวานในตัวอยู่แล้ว เจ๊เจี๊ยบว่า ดูสีผมก็รู้ สีหวานแหววเลยจ้ะ วันนี้สีหวานแหววเลยจ้ะ สีผม น้ำตาลเกือบครึ่ง สายรุ้งมาเลยจ้ะ เกือบครึ่งโลนะ จ้ะ โอ้ย จวดนะคะ จวด โอ้ย เกิดเป็นนางฟ้าเนี่ย เกิดเป็นนางฟ้าตกสวรรค์เนี่ยมันลำบากกัน โอ้ย ท่าทาง โอ้ย เข็ดหูพี่น้อง ว่าเสียวฟัน เสียงขูดน้ำตาล บ่แม่นนั่น บ่แม่นเสียวอีหยังใด เสียวฟันจ้ะ เสียวจ้ะ เสียว โอ้ย เสียวฟัน โอ้ย สั่งเด้ ใส่ใจ สั่งเจ๊เจี๊ยบ กะสิประมาณนี้แหละพี่น้อง สองเอื้อยน้องกะสิหยอกกันอยู่แนวนี้แหละ แต่ไรมาแหละจ้ะ บ่ใส่ใจ บ่ซีเรียสเด้อจ้ะเด้อ จ้ะ บ่ได้หลายอยู่มื้อนี้ บ่ถ่ายให้เบิ่งหรอกเด้อตอนนั้นลาดนี่ มัน ทำไม จุลหูก ก็ต้องเร็ว เออ จ้ะ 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 โอเค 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 อ่ะ พี่น้อง เสร็จสิ้นการทอด มาขั้นตอนการแพ็คจ้ะ ไปดีรอบบ่ายแรงๆ จ้ะพี่น้อง สวัสดีจ้า บาดนี้แพ็คส่งต่างประเทศ กะเพิ่นกะสิสั่งคักแน่ แล้วกะสิได้ถุงแบบสวยงามนะจ๊ะพี่น้องจ๋า ต้องกวนนะเนี่ย จ้ะ เท่ากันหมดค่ะ ชั่งกิโลด้วย ฉันสั่งกันให้คักแน่นะคะ บ่ให้มันเกิด บ่ให้มันขาดจ้ะ เดี๋ยวมันจะเป็นโป่ง สิได้แบบนี้พี่น้อง ออกต่างประเทศมันก็มีหน้ามีตาเนาะ สูก็ต้องสวยงามแต่สูงจ้ะ ถุงก็สวยหรูจ้ะพี่น้อง นะ นี่ มาขี้ริ้วขี้เหร่ไม่ได้นะ คือ สวยงาม กล้วยทอดนางฟ้าไปสู่สูงที่ได้ ลูกแม่มีบลา มีไหม มีไหมจ๊ะ มีไหมจ๊ะ อ้าว อีกเอ้ย มาใส่ลูกแม็กให้แม่นะ ไปแล้ว ขอบคุณแม่ค่ะ แม่บ่มีลูกว่ะ ตัวใดล่ะมันมี ฮะ ตัวใดก็บ่มีจักอัน ตัวใหญ่นี่บ่ โอ้ หนาไปบ่พี่น้อง บ่ตัวก็บ่ถนัดทางแม็กเด้อ เป็นลูกแม็กอีกว่ะ ได้อยู่ มีอยู่ โอ้ย เอ้ย เออ แม่ ปรับลง ตอกค่ะ สาม สาม สี่ สามอันพอ สี่ไปแกะกิน ไปกินจะเตื้อแล้ว ประมาณนี้เด้อจ้ะพี่น้อง โอ้ย สวยงามตามท้องเรื่องจ้ะ เสียแต่บ่มีริบบิ้นติดให้ มีบิ้นมีเบิ้ลเลย แค่นี้ สวยบ่จ้า สวยบ่จ้า กล้วยทอด กล้วยฉาบนางฟ้าจ้าพี่น้อง ส่งให้คุณพี่เพิ่นอยู่ แต่พัทยา พัทยาค่ะ สิได้แบบนี้เด้อจ้า นี่ จะบ่โคบบ่ตุ้มเบิดละ บ่จะว่าเด้อว่าถุงน้อยถุงหลาย ฉันสั่งพอดีกันเป๊ะๆ นะจ๊ะ อาจสิถุงเงินถุงแจกถุงบ่แจกบ่ มีตาชั่งคักแน่นะ จะหาว่าตัวเลยนะ มาตรฐานเด้อจ้า ไม่เอาเปรียบลูกค้านะจ๊ะ บ่ผัวผู้แม็กแล้วบ่ค่อยถนัดพี่น้องเอ้ย บ่ทันคนใส่เลย คนแม็กบ่ทันคนใส่แหละจ้ะ ขอที่อยู่เลย ส่งพัทยาแต่ไม่เอาที่อยู่ให้ ส่งไหนล่ะ ส่งที่อยู่มาด้วยนะ ว้าว สวยจังเลย แพ็คออกมาแล้วสวยงามมากเลย ชอบกันเบิดนะจ๊ะ 2 ขีดครึ่งก็ได้นะ ขีดละ 10 บาท 2 ขีดครึ่ง โอ้ เอาดีๆ อากาศจะได้บ่ต้องเข้าเนาะพี่น้อง จะได้กรอบนานๆ ไม่รู้กี่วันจะถึง ดูก่อนนะจ๊ะ คนไปส่งให้กับที่ว่างดู ส่งอำเภอเหรอ แม่เสือ เข้าไปอำเภออีก 7 กิโลนึง 10 กิโล จากบ้านพี่สาวไปอำเภอ มันจะไกลหน่อยนะจ๊ะ เพราะว่านางไม่ได้อยู่ใกล้ คิดถึงรถเยอะ แพ็คกันเห็นๆ เลยจ้ะพี่น้อง ถุงใหญ่มาก ถุงละ 20 ด้วยกันนะ เพราะว่าไปต่างประเทศถุงละ 10 บาทมันจะไม่ได้ค่ะ ไม่คุ้มนะคะ ใครอยากได้ก็สั่งเลยจ้า ไม่รวมค่าส่งนะ ค่าส่งออกเอง ถ้าไปส่งต่างประเทศ โอเค เป๊ะๆ แถมไปสักหน่อย กว่าสิแม็กได้ พวกแม็กก็ปั๊มเอาว่าซั่นพี่น้องเอ้ย บางก็ร้านที่ใหญ่ก็ได้ด้วยนะ หรูหราหมาเห่าจ้ะ หรูหราหมาเห่าจังเลย เสื้อขาดนางฟ้า นางฟ้าตกสวรรค์ ถ้าไม่หรูหราก็ไม่ใช่กล้วยนางฟ้าสิ เห็นไหมพี่น้อง ค่อยเป็นค่อยไป อิหยังมันก็เริ่มเข้าที่เข้าทางแล้วจ้ะ ถุงเถิงก็เริ่มพัฒนาขึ้นแล้วเด้อ พี่น้องเอ๋ย นางบ่ได้ซ้ำหนึ่งนะคะ จ้ะ จนเงินบ่พอจ่ายหั่นล่ะเนาะ จ้ะ ของก็บ่พอจ่ายค่ะ เขาบอกว่าเงินบ่พอจ่ายแล้วก็จะใส่กระสอบไปนะ มองทำไม เธอไม่เห็นเหรอนมฉันนี่ นมกับคนละสี ซิลิโคนกาได้คนละข้างพี่น้องเอ้ย เงินบ่พอค่ะ ลืมเห็นนมคนละสีพี่น้อง ว้า โคตรละได้นี่ บ่แม่นมันใหม่ตอนทอดนะบ่ มันเปลี่ยนสีตอนทอดเอาจัก บ่ ไปเฮ็ดแล้วเงินบ่พอ ก็เลยเอาของอันเหลือของอื่นน่ะคนละข้างจ่ายให้ โอ้ย วาสนา นึกว่ามันเปลี่ยนสีตอนทอดกล้วย มันฮ้อนแฮง มันเหลือคนละข้างบัดนี้ เพราะว่าเอาบ่ เออ เอาก็เอาซั่นล่ะ คนละสีกะอย่ามัน เทใหม่ดีกว่าบ่ได้ ครั้งหนึ่ง มองทำไม คนกายทางกันใส่หัวลิกๆ โอ๊ย เจ็บเจ้าจะลงตัวเองแล้วที่เขามองนี่ เออ เนาะพี่น้อง ไปไกลก็มอง ไปไกลก็มอง เจ็บจะลงตัวเองนะ แต่คิดไปในทางแง่ดีนะ มันก็ดีอย่างนะ เพราะว่าทางเฮ็ดแบบคือหมู่มันก็แบบว่ามีคนแบบสนใจ เออ ถึงเขาสิบ่อันนั้นก็อย่าเขามองสั่น ก็ดีใจเลยค่ะ มองแล้วเบ้ปากก็บ่ว่าค่ะ อย่างน้อยเธอก็มองฉันแล้ว เนาะพี่น้อง เออ เธอว่าฉันบ่งาม เธอมองฉันทำไมล่ะ เอ้า ก็ยังว่าอย่าคิดดี อ้าว อย่าคิดในแง่บวกนะจ๊ะเจี๊ยบ ที่เขามองน่ะ ถ้าไม่น่ามอง ไม่ต้องมอง นั่นแหละ อันนี้มันน่ามองแล้วมันต้อง เออ เออ เอา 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 คนหามาคิดผลให้ตัวเองบ่ คิดในแง่บวกเข้าไว้ เออ จะได้นอนหลับฝันดีเนาะพี่น้อง โอ้ย น้ำมูกน้ำตาไหลเด้ เออ เขาจะไปมองแง่ลบทางให้ตัวเอง ไม่ได้ นี่ก็มองมาแต่บวก ต้องมองแง่บวก มองแล้วมันก็ยังยิ้มอยู่ด้วยจ้ะ มองแล้วยิ้มนะพี่น้อง คิดเอาแล้วกันนะ มองเข้ามาเลยยิ้มยิ้ม เอ้ย เมื่อกี้แฮงมองแล้ว ยิ้มแล้วส่ายหัวบอก จะหับขนาดนี้วะ มองแล้วบ่พอ ยิ้มแล้วบ่พอ ส่ายหัวลิกๆ อีก คนกายทาง ไม่ได้ดราม่า พูดให้ฟังจ้ะ เธอไม่เห็นเหรอนางฟ้ามันเป็นสวรรค์เป็นอย่างนี้เลย นี่ อิหยังอีกล่ะ ถุงเบิดเลย เหลือสามถุงเลย ต่อไปก็จะได้ใส่ถุงก๋วยเตี๋ยวยายบัวแล้วนะ บัดนี้เบิด เบิดเลย ถุงบ่พอ แต่ก็จะชั่งเหมือนเดิมนะ ไม่ได้ว่าใส่แล้วไม่ชั่งนะ ชั่งเหมือนเดิมนะ พอดีเลยเนี่ย 500 นี่ โอ้ย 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 แทนไปสักหน่อย โอ้ย งามเด้ แทนไปเต็มมาแล้วเบิดซ้ำบ่ ป้าด แทนไปเต็มมาแล้ว หัวเราะจนน้ำหูน้ำตาไหล โอ้ย เบิดออเดอร์แล้ว ผู้ใดที่สั่งออเดอร์มาก็สั่งมาเด้อค่ะพี่น้องเอ้ย มึงอย่าขึ้นไหม บักโกโก้ มึงลงไหม โกโก้ เตะกล้องแม่ลง ไป โอ้ ลงมา โกโก้ เบิ้ง เบิ้ง ลงไป เบิ้ง ขึ้นมา ลงไป แล้วมันขึ้นมาโดยๆ บักห่านี่ โกโก้ อย่ามึน อย่ามึน ขอร้อง โกโก้ เบิ่งลูกสาวกูนั่นน่ะ เออ นอนอยู่บ่ บ่ได้ดื้อเด้อ เป็นหมาเฮือนนี่บ่ดื้อนะ ถ้าเป็นหมาเฮือนนี่แหละ หมาเฮือนอื่นบ่รู้ หมาเฮือนนี่เรียบร้อยเบิดทุกโต กินข้าวยังบ่แดมหนัก รอให้เจ้าของกินแล้ว ฮู้คือหยังนี่เด้ คันเจ้าของกินข้าวอิ่มแล้ว แล้วลุกกันพร้อมกันเบิดโลด แล่นสุดชั่วเลย ขอพร้อมอีก เออ ขอกินข้าว อย่าลืม ตอนเจ้าของนั่งกินนี่นอนเงียบ หมาก็คือคนแหละพี่น้องเนาะ มันก็ฝึกเนาะ เฮาฝึกแนวใดมันก็ได้แนวนั้น โอ้ ผมคือหลายสีแท้น่ะ โอ้ย ไปเฮ็ดไฮไลท์มา มึงอยากขึ้นไหม บักโกโก้ กูตีมึงได้ เออ โกโก้พัดอยากม่นขึ้นมานำเนาะ สร้างเป็น ก็อยากอยู่นำคนน่ะ ไม่ เอ้า ทางนี้คือว่าอะไร บ่เห็นบ่ตะน่ะ เราเครียดแต่มึงใส่หัวดิกๆ จะเล่าคน มึงแนมแล้วมึงใส่หัวให้หนัง เบิ่งเด้ บ่าบ่อยากขึ้นมา อยากขึ้นมา บักโกโก้ มันเบิ่งกูตีมันเลย เอาไม้เลี้ยวมา ตีด่าโกโก้ โกโก้บ่ฟังความน่ะ โกโก้ ไปหาเลี้ยงงัวเลี้ยงแบ้นำเขาพุ้นไปแม่ จะไปเอาถุงนั้นมาใส่โลดนะ กระเทินจะใส่ถุงมือเลย ข้อยสิเฮ็ดเองก่อน ไปเอาลูก เนี่ย เซ็ตๆ เนาะพี่น้อง โอ้ย ออนซอนทรงผมจ้า เพิ่นว่าเพิ่นบ่ได้ออนซอนแนวอื่น เพิ่นออนซอนทรงผมเจ๊เจี๊ยบ ลูกค้าป้าบัวว่า แบบนี้ก็สวยดีเนาะพี่น้องเนาะ แบบนี้ก็สวยดีค่ะ นั่งเรียบร้อยได้ นั่งหันหน้าใส่พี่ใส่น้องนะ นั่งจบๆ งามๆ ได้ เนาะพี่น้อง โอ้ย อันนี้มันสิเผ็ดแซ่บบ่ สิดีแซ่บบ่ล่ะ เดี๋ยว ขออนุญาตพักเบรกโฆษณาแป๊บหนึ่งพี่น้อง เดี๋ยวกรอกอิหยังเสร็จจังสิรวมยอดให้พี่น้องเบิ่งจ้ะ ย่านนั้นกล้องป้าบัวเด้ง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  เฮ็ดไปเฮ็ดมาถุงบ่พอพี่น้อง ถุงบ่พอ สิได้ลงทุนอีกแล้ว คุ้มบ่น้อ คุ้มบ่น้อ พี่น้อง สวยงาม ถุงละ 20 บาทเนาะ เพิ่นสร้างคักแน่เด้อ ฉันบ่ได้มายุบมุมเด้อค่ะ โอ้ย พี่น้องเอ้ย เนาะ งามเด้ เฮ็ดแล้วละงาม เคยแต่ซื้อเพิ่นกิน บ่คิดว่าเจ้าของสิได้มาแพ็คเองแล้วนี่พี่น้อง นี่ ของฝาก อีหยังนะ ตามอันป้ายอันสถานีรถ ทัวร์รถอันนั้นน่ะเนาะ เออ ป้าบัวไปไทยตะกี้นี่ มันสิมีของฝากจังหวัดนั่นจังหวัดนี่เด้เนาะ เพิ่นแพ็คกระทงแบบนี้แหละพี่น้อง ซื้อ เออ บ่คิดว่าเจ้าของสิได้มาเฮ็ดเองแบบนี้ สวยงาม ค่ะ สวยค่ะ ซื้อของฝากของต้อนเด้อค่ะ ซื้อไปให้ อันนี้เป็นของฝากจากอัน พี่น้องแถวลาวค่ะนะ คือไปส่ง เจ๊เจี๊ยบ ร้านนางฟ้า จ้ะ ร้านนางฟ้า กล้วยฉาบนางฟ้านะคะ โอ้ย สวยงามพี่น้อง ร้านทำผมกับนางฟ้าซาลอน เออ ไปเอาถุงมาแพ็คให้เสร็จยังอยู่พี่น้อง ของก็ได้ 19 ถุง โอเคค่ะ เดี๋ยวไปหาซื้อถุงกันแล้วพี่น้องเอ้ย ยังตั้งเยอะแยะ เหลืออีกหกถุง เอาเงินมาน้องบิ๊กนะ เอาเงินมาน้องบิ๊ก ลงทุนอีกแล้ว ไปอีกก่อน ต้องลงทุนสิคะ มาพี่น้อง ใช่ ลงทุนสิคะ อยากแล้วเลย อยากพักผ่อนจักหน่อยนี่ จะไม่ลงทุน สวยงามเนาะ โอ้ย ป๊าด จะมาเฮ็ดงามแต่จะกระไร งามงามพี่น้องจ้า เอ้า พี่น้องเบิ่งก่อนเนาะ ไปวางขายเนาะ บัดนี้พี่น้องมาเนี่ย ป้าบัวสิให้เบิ่งใกล้ๆ ดิวแพ็คใส่ถุงแล้วก็สิออกมาสวยงามอร่ามตาจ้ะพี่น้อง นี่ยังบ่พอเด้อจ้ะ ของก็ได้ 19 ถุง ออเดอร์ 500 ของคุณพี่เพิ่นน่ะ กล่องมาเลื่อนเทินเทิกเลยยังบ่พออยู่พี่น้อง นี่ยังอยู่ ยังอีกหกถุง ก็คือสิพอดีละกล้วยในนี้พี่น้อง คือสิพอดีอยู่ดอกเนาะ ให้เจ๊เจี๊ยบเพิ่นไปซื้อถุงมาเพิ่มอีกก่อน ถุงบ่พอจ้ะ ป้าบัวก็สิเก็บภาพบรรยากาศตอนแลงๆ ไว้ส่ำนี้แหละจ้า อัปเดตธุรกิจกล้วยทอดของนางฟ้าซารอนค่ะพี่น้องจ๋า นี่ เสร็จแล้วสองเอื้อยน้อง ช่วยกันคนละไม้ละมือ ก็จะออกมาประมาณนี้เนาะ สวยงามตามท้องเรื่องเนาะ ไอเดียป้าบัว เป็นไดล่ะพี่น้อง ไอเดียของป้าบัว เอาไว้พบกันคลิปหน้าจ้ะพี่น้อง มื้อนี้คือสิบ่ได้แจกแล้วจ้ะ กล้วยแถวหมู่บ้านเนี่ยก็ได้ เจ๊เจี๊ยบลาวก็เมื่อยแล้ว แล้วอีตนลาวให้ลาวพักแหน่ มื้ออื่นก็ได้เนาะพี่น้องเนาะ ลาวทอดกล้วยก็ทั้งวันแล้ว มื้อนี้ยังมานั่งแพ็คนี่ สิมืดสิค่ำผู้ใดนี่นะ กว่าลาวสิไปซื้อถุงมาอีก พบกันคลิปหน้าจ้าพี่น้อง ขอบคุณที่ให้เกียรติเข้ามารับชมคลิปของช่องแม่น้องบอยเด้อจ้าเด้อ ขอบคุณทุกกำลังใจที่ส่งมาให้ครอบครัวป้าบัว และขอบคุณที่บ่ข้ามโฆษณาป้าบัวเด้อพี่น้อง ไปแล้วจ้ะ สบายดี